আইছে তো সবতা, নাই নি? ও, আইছে, সবতা ঠিক আছে। সবতা ঠিক আছে তো। অবস্থা চাইরটা আইছে, আর লবণ একটা পড়ি গেছে মুম্বাই। আচ্ছা। বেচাও তো আইছে। লইলো, টেকা 2000 লইলো। হুনো বা, আইজকু তো কম টেকা নয় আইজ। আমার ফুয়ার কুতা আইজ রেজিস্ট্রেশনর ফিস দিতাম বা। আচ্ছা, দিলো। কম না, দিলো। আচ্ছা, দিলো, দিলো। না, অইতো না, অইতো না। দিলো, দিলো। অইতো না। আরে বাহ, মানিলাই দিলে। না, অইতো না, দিলো। না, অইতো না। না, লইলো, লইলো। ওনার মাতিয়া আচ্ছা, দিলো, দিলাই না, তোমার ফুয়ার রেজিস্ট্রেশনর পরীক্ষা, দিলো। দিলো, দিলো। না বেজার? না, বেজার না, দিলো। খুশ আছে। আমার ফুয়া গুতার পরীক্ষা, নাইলে তো লইলাম। না, দিলো। হ্যাঁ? দিলো, দিলো। খাইল নিবায় নে সবে? আচ্ছা, আচ্ছা। আচ্ছা, আমরা দোয়া আছে। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ফুয়া আইছো নি বাবু? ও, বাবা, বাবা। মাজুরি আইছো নি? মাজুরি আইছি। টেকা মিলাইছো নি? আরো ফুতাইছো। মিলাইছি। কত টেকা লাগে বা তোমার রেজিস্ট্রেশনর? 1000 টেকা। আমরা সময় বা 50-60 টেকা দি অই গেছে, মানে 1000 টেকা। এ সময় জিওর দামও কম আছিল, সিক্কার দামও কম আছিল। আচ্ছা রো ফুয়া, কিন্তু বড় কিন্তু অইতে পারবায় নি, বাপর আশা কান্তা পূরণ করতে পারবায় নি? হ্যাঁ, ইনশাআল্লাহ, আল্লাহর দোয়ায় তো করতাম আমরা। আল্লাহ, আমার তো ডাক্তার অইতে পারবায় তো? ইনশাআল্লাহ। কত টেকা খরচ করলাম তোমার জন্য, বাবা। কিতা করবায়, আমরা নসিবো নাই আইছে। ঠিক, ঠিক, আল্লায় দিবা। নামাজও যাইতায় নি? নামাজ তো পড়ি না। ও, নামাজ পড়ি আইছো। আল্লাহ দোয়া করিও বাপর। শরীর অবস্থা খারাপ। আমি যাই। কই যাইতায়? যাই, বাড়ি থেকে। বাপ যাই কি? যাই। আইজ বাক্কা টেকা পাইছি, ওগুন নিয়া বাজারো ধান উড়াই মারা, ডাক্তারের কথা কইছি। ভাই, ওই আব্বা, রব্বো আব্বা, বলতে দেখলাম। এই বউ। আও, দাদা, দাদা, এই টাইগারটা দেও। টাইগার খাও। আমরা নেই, টাইগার নাই, ওই যে টেকা। টেকা কই দিলে, ও, ভাই। আর কিছু মারি টানলো। তো কিছু টান মারি, তো। মারলে উঠো, বাজারো যাই। বাজারো গিয়া, বাজারো গিয়া মানুষ, এটা কইও না, তখন গিয়া কইও। চলো, চলো। কই বা করিম সাব? ও, আইরাম বস। ভালা নি? ভালা আছি। তোমার ফুয়া দেখি কয়দিন হয় স্কুলে গেল। যাও। আরে বা, এ তো ডেইলি যায়। পরীক্ষার ফিস টিস কিচ্ছু দিল না, পরীক্ষার খাতা চাইছে। ও কিতা কয়, এ তো ডেইলি যায়। কিওর যায়, তাই তো দেখা যায় না। আর আমি তারে টেকা দিলাম আইজ। অন্য ধান্দা করের না কিতা ফুয়া? না বাবু, কিতা, আমার ফুয়া ডাক্তার অইতো। ডাক্তার অইতো, মনে হয় জুয়া টুয়া খেলাইয়া টেকা খরচ করে। না রে বা, তুমি আন্তাজি মাতরায় রে বা। না, দেখো, খুঁজ লও। আমিও তো দেখরাম, স্কুলো তো যায় না, প্রতিদিন গিয়া দেখি। আর আমার ফুয়া ইলা না রে বা। আচ্ছা, দেখা যাক কই যায় ফুয়া, অখন খবর লইও। আর আমি স্কুলো আবার তদন্ত করমু, কয়দিন আইছে, কয়দিন না। আচ্ছা, যাইরাম, তোমারও অখন খবর লাগি আইছে। আচ্ছা, আমি যাইরাম গি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা কইলা মাস্টার সাব রে বা, আমার ফুয়া তো আমার থাকি টেকাও নেয়, স্কুলো যায়। আমার ফুয়া কিতা আমার লগে বেইমানি করে? আচ্ছা, এখন এক সপ্তাহ দেখি কিতা করে। না বা, অনো আমার ফুয়া কিতা দেখাত দিতাম। অনো কেমনে দেখাত দিছি, বাজারো কিতা করে। ও, আমিও যাই যাচ্ছিলাম বাজার, ওই যাই। দেখি আমার ফুয়া কিতা। ও আবুল। কি চাচা? কি চাও ভাই? আমার ফুয়া কিতা দেখছো নি বা? দেখছি অনো জুয়া খেলার দোকানর পিছে। আচ্ছা, আইও, এদিকে আইও। ও বা, আমার কথা কইও না, তোমার ফুয়া খুব মাইর মারে মানুষে। এই আর কিতে? আচ্ছা, যাও, বাতি যা। কিতা অইছে বে? ওই গেলা কি জানি বে? গেলা কি জানি বে? দিয়া যাও বে, ওই। দিয়া যাও বে, ওই, কই বে? ইয়া দেখরায় নি, তোমার ভাই, তোমার সামনে গেলে ইয়াবা খান। ইয়া। আল্লাহ, আল্লাহ, আমি তো সারা শেষ করে দিলাম। ও গো, তো ভাই আছে, কিতা বেটা? তোমরা গিরি, গিরি দেখরায় নি বা, কিতা কর? কিতা অইছে? আব্বা নি বা? আব্বা। তাই ধরো, যাইও। কিতা কর, তাই, তাই, কিতা? অইছে। আর কইয়া লাভ নাই রে বাবা, বেটার ফুয়া গুতা বুঝছো না। বাদ অই গেছে, জুয়াটা খেলি। আগেও কইছলাম, ফুয়ার একটু খেয়াল নজর রাখতা, ফুয়াটা বাদ অই যার। অখন আর কিতা করতায়, ফুয়া তো বাদ অই গেছে। অখন দেখো কিচ্ছু করতে পারো না। বেটা, বেটা বহুত পরিশ্রম করি আর বাবা, ও দেখছি, করিম সাবর ফুয়া ইলান অইবো করি আমি ভাবতেও পারছি না। আর অখন তো আমারও খুব কষ্ট লাগে এই কথা বলি। করিম সাব, যাও বা, ফুয়া গুতারে দেখিয়া উখিয়া রাখিও, ঘুরে ওটা তনে কিতা করিও।